สาวหลวงพระบางฮือฮาเมื่อเห็นหัวหน้าคณะหมอลำไทย ชื่อดังวงดังหลายคณะรวมตัวกันไปเบิ่งงาน ไปดูงานศึกษาอยู่ที่หลวงพระบาง พร้อมทำพิธีผูกคอต่อแขนอยู่ดินแดนต้นกำเนิดเมืองล้านช้าง สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ ขอแปลกแหวกแนวแหน่จักหน่อยหนึ่ง บ่ได้เฮ็ดข่าวเรื่องราวเกี่ยวกับธิดาลาว เรื่องราวเกี่ยวกับน้องอ๊ะอาย สกุณาพร แต่ว่ามีเรื่องราวข้อมูลข่าวสารเกี่ยวข้องกับแวดวงหมอลำ และเกี่ยวข้องกับดินแดนต้นกำเนิดแห่งเมืองล้านช้าง อย่างเมืองหลวงพระบาง ท่านผู้ชม ที่ผ่านมาข้อยบ่ฮู้ว่าทั้งปู่วี หรือวี วีรพงษ์ และทั้งพ่อดาบ ส ซึ่งเป็นหัวหน้าผู้นำทีมงานวงหมอลำศิลปินผู้ไทย และอีกวงหนึ่งก็คือวงของพ่อดาบ ส นี่คือวงหยังเนาะท่านผู้ชม วงของพ่อดาบ ส นี่คือวงอิหยัง ปฐมบันเทิงศิลป์ ทุกคนเอ้ย สองหัวหน้าทีมงานหมอลำยักษ์ใหญ่ชื่อดังของประเทศไทย และพร้อมด้วยคณะหลายสิบชีวิต เดินทางข้ามมาที่ฝั่งลาวและนั่งรถไฟลาวจีน มุ่งหน้าไปที่เมืองหลวงพระบาง เมืองที่มีมนต์เสน่ห์ เมืองที่มีมนต์ขลัง อันดับต้นๆ ของประเทศลาว และเป็นจุดกำเนิดของพี่น้องเผ่าพันธุ์ลาวล้านช้าง บ่คิดบ่ฝันว่าทั้งปู่วี พ่อดาบ ส จะให้ความสำคัญ เพิ่นบอกว่าไปศึกษาเบิ่งงาน ไปศึกษาดูงาน งานนี้ฤดูกาลต่อไป ทั้งพ่อดาบ ส ทั้งปู่วี จะมีอิหยังปรับปรุงแก้ไขเปลี่ยนแปลงเวทีและวงหมอลำของตนเองแนวใด จะได้นำเอาศิลปะวัฒนธรรมตัวใดไปปรับใช้ปรับปรุงใส่กับวงหมอลำของตนเองหรือบ่ ท่านผู้ชม การไปครั้งนี้ก็ถือว่าชื่นมื่นหลาย เพราะว่าภาษาบ่แตกต่างอิหยังกันแม้แต่น้อยเลย มีแต่ตัดคำว่าครับ ตัดคำว่าน่ะ ภาษาไทยกลางออก ก็จะเป็นภาษาลาวอ้อยต้อย ตั้งแต่ไปเยี่ยมฮอดสถานีรถไฟก็บ่ให้เว้าภาษาไทยเด้ เว้าเป็นภาษาลาวต้อยต้อย ท่านผู้ชมเอ้ยเนาะ ข้อยเห็นแบบซี้แล้วข้อยก็รู้สึกดีอกดีใจ ซึ่งสถานีรถไฟเวียงจันทน์นี่ห่างจากบ้านข้อยเพียงแต่ 10 กิโลเมตรเท่านั้น ข้อยบ่ฮู้ว่าเพิ่นมา คันว่าฮู้นี่ข้อยจะไปถือป้าย ถือป้ายยินดีต้อนรับอยู่ที่หน้าสถานีรถไฟเลย ให้เพิ่นได้รับฮู้ว่ามี FC แฟนคลับอยู่เวียงจันทน์นี่หลายอยู่เด้อท่านผู้ชมเนาะ รายละเอียดการเดินทางจะเป็นแนวใดเนาะ จะเอาย่อๆ คลิปวิดีโอน้อยหนึ่งมาให้พวกเจ้าได้ไปเบิ่งเนาะ ใผอยากเบิ่ง ใผอยากชม ก็ให้ไปเบิ่งอยู่ที่แอปดำหรือว่าต่อต่อของปู่วี เพิ่นมีการลงรายละเอียดหมดทุกคลิป ไปชมพร้อมๆ กันเลยทุกคน ครับ มื้อนี้มาศึกษาดูงานครับ อยู่อันหยังเกาะ หลวงพระบางพะนะ ครั้งแรกในชีวิต แต่ว่าแต่ก่อนก็ว่าสิมาอยู่ แต่ว่ามาบ่ฮอด ฮอดแต่เวียงจันทน์ ก็คือเที่ยวแต่เวียงจันทน์แล้วก็พอจังซี้นะ บัดนี้เขาเจ้าว่าหลวงพระบางมันคักหลาย ก็เลยพากันมาสมาคมเฮา ภาคีเครือข่ายเฮา มากับเพื่อน เอาคือเพิ่นว่าล่ะ เขาว่าคักอยู่เด้ เขาว่าคักกันสิคัก เขาว่าเมือง นี่ละหม่องอยากมา วัฒนธรรม นี่ละหม่องอยากมา หยังเกาะ เขาว่ามรดกโลก มรดกโลก เออ นี่แล้วอยากไป เพิ่นว่าว่ากัน บ่แม่นมรดกโลก เป็นอะไร มรดกโลกหมดเมืองเลย เบิดเมืองเลย บ่แม่นแต่วัดเดียว บ่แม่นแต่ บ่แม่นหลวงพระบาง มันเบิดเขต เบิดหลวงพระบางเลย เบิดหลวงพระบาง เป็นมรดกโลก เดี๋ยวเราไปรวมกันด้านนู้นหมด ระวังรถด้านซ้ายมือนะครับ ระวังรถด้านซ้ายมือ อันนี้เขา สิขึ้นรถไฟเด้บัดนี้ เพิ่นอ่านมาหยังล่ะ ขึ้นไปรถไฟความเร็วสูงเคยขึ้นหรือ อันนี้บ่ มันอ่านว่าไหนเนาะ นครหลวงเวียงจันทน์ บ่ มาว่าไปได้เพิ่น เอาอีหลี นครหลวงเวียงจันทน์ นครหลวงเวียงจันทน์นะ นอกนั้น โอ้ เฮ้ย อันว่านะพะนะ ธรรมดาว่าเฮามั่วมาเนาะ นครหลวงเวียงจันทน์ นคร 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 ครคืออยู่ นคร เออ แม่น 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 มา มาเป็นนอนหนู นครหลวง เดี๋ยวถ่ายรูปด้านนู้นเลยนะครับผม รถด้วยนะ รถไฟ อันนี้ที่รถ อันนี้ที่รถไฟฟ้า เอ้า รถไฟความเร็วสูง ถึงจีนพุ้นเด้นี่ ฮะ ฮอดจีนนี่ เฮาอันล้อมันอยู่ไสเนี่ย ไปก่อน นี่ล้อมันอยู่ไส ล้ออยู่ข้างใต้ เอามีล้ออยู่บ่ นี่ เจอกันครับ หลวงพระบาง ขึ้นรถไฟแล้ว หลวงพระบาง 2 ชั่วโมงกว่าๆ ถึง 2 ชั่วโมงกว่า ครับ 2 ชั่วโมงถึง มาเจอกันหลวงพระบางครับ อันนี้ คือลำม่วนแท้ดอกนี่ นั่งใกล้วีรพงษ์ตั๊ว คางคกอกหักธรรมดา นั่งใกล้วีรพงษ์ก็เลยลำทางกาฬสินธุ์ละเบิ่ง เร็วบักงิ้วบ่แลกยาง บ่ฮักน้องๆ แลกบ่ได้ เป็นไดบัด คางคกอกหักจะไปกันนะ เจ้าพ่อเก่านี่ ต้นตำรับนี่ เมื่อวานนี่ 50 กว่าตรวจวันนี่ ปะโถ จนว่าย่ำแรกมาจะหูจักว่า เสียงมัน เจ้าว่าเมื่อยติ เออ เจ้าว่าเสียงแหบติ เป็นร้องเพลงให้เขาคักกว่านั้นวัน อ๋อ เราบ่เคยม่วนได้ ช่วงวัยเฮาจังซี่เลย ต้องตื่นตัว ในฐานะข้อยก็เป็นคนหลวงพระบางคนหนึ่งเนาะ แต่ว่าเดี๋ยวนี้ก็มาใช้ชีวิตอยู่ทั้งเวียงจันทน์แล้วแหละ ฮู้ข่าวคราว ฮู้เรื่องราว ก็รู้สึกดีอกดีใจ ซึ่งเพิ่นไปครั้งนี้คือเพิ่นไปศึกษาดูงาน ไปศึกษาเบิ่งงาน เพราะฉะนั้นแล้วเพิ่นเป็นหมอร็อกหมอลำ เพิ่นก็คงจะไปศึกษาทางด้านศิลปะวัฒนธรรม คันว่าไปหลวงพระบางนี่ก็สิไปเบิ่งหยัง เกี่ยวกับศิลปะวัฒนธรรม คือขับทุ้มหลวงพระบาง ซึ่งอันน่ะ ทำนองของขับทุ้มหลวงพระบางก็เห็นพี่น้องทั้งฝั่งไทยเพิ่นเอาไปเฮ็ดแล้ว เอาทำนองมาแล้วก็ไปแต่งเนื้อฮ้องใหม่ใส่ เพิ่นก็บอกว่าทำนองขับทุ้มหลวงพระบาง สิเห็นบ่อยู่บนเวทีของอันน่ะ ศิลปินภูไท แล้วก็เวทีของปฐมบันเทิงศิลป์ ซึ่งทั้งสองท่านสองคนนี่ถือว่าเป็นบรมครูทางด้านหมอร็อกหมอลำไปแล้ว มีลูกศิษย์ลูกหา มีผู้นำหลายหลายวงหมอลำเคารพนับถือ เพราะว่าเพิ่นก็เป็นผู้หนึ่งนี่ เป็นบรมครูแล้วเด้ท่านผู้ชมเอ้ย การไปเยี่ยมยามครั้งนี้ก็ โอ้ย ไปเบิ่งหลายหม่องหลายที่ บ่ว่าจะไปวัดเชียงทอง ไปเข้าพระราชวังหลวงพระบาง แล้วก็ไปขึ้นภูสอกภูสีก็ว่าไป ไปเบิ่งการแสดงพระลักษมณ์พระราม ภาษาลาวเอิ้นว่าพระลักษมณ์พระราม ทางภาษาไทยก็เอิ้นว่าแสดงโขนเนาะ โขนหลวงพระบางเด้ ก็ได้ไปเบิ่งศึกษาเบิ่ง โอ้ย ได้ไปกินข้าวกินน้ำอยู่ร้านอาหารลาวเดิม ซึ่งอันน่ะ อุปกรณ์ทางการกินข้าว บ่ว่าจะเป็นถ้วยบ่วงจานชาม ก็ใช้บั้งไม้ไผ่ใหญ่ทั้งหมด ตื่นตาตื่นใจท่านผู้ชม FC แฟนคลับ ข้อยได้เห็นข้อยก็ โอ้ ดีอกดีใจ ขอบใจหลายๆ เด้อที่พากันไปเที่ยวหลวงพระบาง ที่พากันมาเที่ยวเมืองลาว แล้วก็ได้ไปนั่งรถไฟลาวจีนครั้งแรกอีกตื่ม ใช้เวลาเพียงแต่ 2 โมง โชคดีที่มาตอนนี้ คันมาก่อนหน้านั้น 5 ปีหลัง คัก นั่งรถเมล์ที่เวียงจันทน์ฮอดหลวงพระบาง 10 ชั่วโมง ลาบเลย สิบ่ไปเหยียบจักบาทดอก ยังโชคดีที่ว่ามีรถไฟ 2 ชั่วโมงเท่านั้น ปานว่านั่งเครื่องบิน หรูกว่าเครื่องบิน ท่านผู้ชม FC แฟนคลับ สำหรับคลิปนี้ก็ฝากทุกคนกดไลค์กดแชร์ FC แฟนคลับ คอหมอลำทั้งหลาย บ่ว่าจะเป็น FC แฟนคลับอาอาย FC แฟนคลับธิดาลาว ผู้ใดเคยไปหลวงพระบางแน่ พากันคอมเมนต์แสดงความรู้สึกมาใต้คอมเมนต์ได้ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี